자 한자를 배워봅시다. 따라 읽어보세요. 바다해 바다해 짤함 짤함 물하 물하 맑을 땀 맑을 땀 비늘린 비늘린 잠길잠 잠길잠 깃우 깃우 날개상 날개상 두 자씩 읽어보세요. 바다해 짤함 바다해 짤함 짤함 물하 짤함 물하 물하 맑을 땀 물하 맑을 땀 맑을 땀 비늘린 맑을 땀 비늘린 비늘린 잠길잠 비늘린 잠길잠 잠길잠 깃우 깃우 날개상 깃우 날개상 좋아요. 이번에는 성독으로 한번 읽어볼까요? 해하 암 하다 암 하고 해하 암 하다 암 하고 인자 암 우사 암 이라 린자 암 우사 암 이라 하다 암 암 4 6 6 7